ކޯޕަންހޭގަންގެ ވާހަކަ ދަންނަވައިދޭން މި ފަށަނީ މި ޝަހަރުގެ މެދުގަ އޮންނަ ޓިވޮލީ ގާޑްންސްއިން. މިއީ މުނިފޫހި ފިލުވުމުގެ ބޭނުމުގަ ހަދާފަ އޮތް ބަގީޗާއެއް. މިތަނަކީ މާ ބަގީޗާއެއްގެ އިތުރުން ކުލަކުލައިގެ ދިއްލުންތަކާ، ފެންއަރުވާ ވަޑާންތަކާ، އެތެރެވަރީގެ ބަނާވަޓަށް ހަދާފަ ހުރި އިމާރާތްތަކަކާ އެކު، 1843 ވަނަ އަހަރުގެ އޯގަސްޓް މަހުގަ ހުޅުވާފައިވާ ތަނެއް. މިތަނަކީ ކޯޕަންހޭގަނަށް ޒިޔާރަތްކުރާ ފަތުރުވެރީންގެ އިތުރަށް، ޑެންމާކްގެ ރަށްވެހިންގެ ތެރެއިން ކުޑަކުދީންނާ ޒުވާނުންގެ ބޭރުން ގިނަ އަދަދަކަށް ދުވަސްވީ މީހުން ވެސް ޒިޔާރަތްކުރާ ތަނެއް. މިތަނަކީ އެއްގޮތަށްވުރެ ގިނަ އެތައް ގޮތްގޮތަކުން ބަގީޗާއެއްގެ ސިފަ ވަރަށް ފުރިހަމަޔަށް ލިބިފައިވާ ތަނެއް. ޒިޔާރަތްކުރާ ބަޔަކަށް ތަފާތު އެތައް ޚިދްމަތްތަކެއްގެ ބޭނުން ހިފައިގެން، މުނިފޫހި ފިލުވޭނޭ ނުހަނު ގިނަ ވަސީލަތްތަކެއް އިންތިޒާމް ކޮށްފައިވާ ތަނެއް. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވާ ބޯވައެއްގެ ސިފައިގަ ހަދާފައިވާ އެނބުރޭ އުނދޯއްޔަކީ، ކޮންމެ އުމުރެއްގެ އިންސާނަކަށް ވެސް އެޔަށް އަރާ ވަގުތުކޮޅެއް ހޭދަކޮށްލުމުން އާދަޔާ ޚިލާފު ތަޖުރިބާއެއް ކޮށްލެވޭ ފަދަ އުފެއްދުމެއް. މިދިމާލުން ބޯމަތީގަ ހަދާފައިވާ ދަގަނޑެއްގަ ހިފައިގެން ދަތުރުކުރާ އުޅަނދަކީ، އަޑިގުޑަން މަގެއްގަ ތަފާތު ހަލުވި މިނުގެ ދުވެލީގަ ދަތުރުކޮށްލުމުގެ ތަޖުރިބާ ކޮށްލެވޭ ފަދަ އެއްޗެއް. މިފަދަ ދަތުރެއްގަ ބައެއްފަހަރު އެކޮޅުކޮޅުން ވަރަށް ހަލުވި ދުވެއްޔެއްގަ ދަތުރުކުރާތަން ވެސް އާދޭ. ސިނާއީ އެތައް ބިނާތަކެއްގެ ސަބަބުން މީހުންގެ ހިތުން ފިލުވާ ނުލެވޭ ފަދަ އެތައް އިޙްސާސްތަކެއް ތަޖުރިބާ ކޮށްލެވޭ ފަދަ ތަނެއް. ފެންގަނޑެއްގެ ތެރޭގަ އުޅަނދެއްގަ ދަތުރުކުރުމުގެ އިތުރަށް، ރޭލް ދަގަނޑު މަތީގަ ދަތުރެއް ކޮށްލެވޭނެ ފުރުސަތުވެސް އެބައޮތް. މުނިފޫހި ފިލުވާލުމުގެ މަޤްޞަދުގަ ބައިބަޔަށް ޒުވާނުން އައިސް އުޅުމަށް މިތަނަކީ ވަރަށް އެކަށީގެންވާ ތަނަކަށް ވީހިނދު، މުޅި އާއިލާގެ އެންމެންވެސް އެކުގަ އައިސް ދުވަސް ހޭދަކޮށްލަން މީ ވަރަށް ފުރިހަމަ ތަނެއް. މިތަނަކީ މުޅި ރަށެއްގެ އެތަން މިތަނުން ފެންނަން ހުންނަ ކަންތައްތައް އެއްތަނަކަށް އައިސް ބަލާލާ ތަޖުރިބާ ކޮށްލުމަށްޓަކާ ފަތުރާލާފަ އޮތް ކުޑަކުޑަ ޝަހަރެއް. ނީހާވަން ސަރަހައްދުން ފެށިގެން މިމަގުގަ ހިނގާފަ އަންނައިރު، ކުރިމަތީގަ އޮންނަނީ މާކެޓް ސްކޮޔާ ކިޔާ ތަން. މި މާކެޓް ސްކޮޔާއަކީ ވަރަށް މީހުންނަށް މަގްބޫލް ޚިދްމަތްތަކެއް ދޭ ގޮތަށް ތައްޔާރު ކުރެވިފަ އޮންނަ ތަނެއް. މިތާގަ ކުޑަޖަހާފަ މީހުން ބޭނުންވެއްޖެނަމަ، ކާބޮއެ ހެދުމަށްޓަކާ ކެފޭތައްވެސް ހަދާފަ އެބަހުރޭ. މީ ކޯޕަންހޭގަންގެ އެންމެ މަޝްހޫރު ބާޒާރު ސަރަހައްދު. މި މަގަށް ދީފައިވާ ނަމަކީ ސްޓްރޯގެޓް ސްޓްރީޓް. މި މަގުގެ ދެފަރާތުގަ މުޅި ދުނިޔެއަށް މަޝްހޫރު މަރުކާތަކުގެ މުދާ ވިއްކާ އެތަކެއް ޚާއްޞަ ފިހާރަތަކެއް ހިމެނޭ. ޓިވޯލީ ގާޑްންސްއާ ޖެހިގެން މިހުރި ބިނާޔަކީ ޓައުން ހޯލް. މިއީ މާޓިން ނިރޮޕް ނަމަކަށް ކިޔާ ވަރަށް މަޝްހޫރު އާކިޓެކްޓަކު ފަރުމާކޮށްފައިވާ އިމާރާތެއް. މި އިމާރާތް ބިނާކޮށްފަ ވަނީ 20 ވަނަ ގަރުނު ފެށުނުތާގަ. މި އިމާރާތުގެ ކުރިމަތީގަ އޮންނަ ހުސް މައިދާނަކީ ކުރީގަ ހާމަ މާރުކޭޓެއްގެ ގޮތުގަ ބޭނުންކުރަމުން ގެނެސްފައިވާ ބިމެއް. އަޅުގަނޑު މި ކެނާލްގެ ދަތުރެއް ކުރުމަށްޓަކާ މިހާރު މިތަނުގަ އޮތް ބޯޓަކަށް މި އަރަނީ. މި އުޅަނދު ފަހަރަކީ ވަރަށް ތިރިކޮށް ހަދާފައިވާ އުޅަނދުތަކެއް. އެއީ ސަބަބެއް ނެތިއެއް ނޫން. އަޅުގަނޑުމެން މި އުޅަނދު ފަހަރުގަ ދަތުރު ކުރާއިރު، ބައެއް ފަހަރަށް ދާން ޖެހެނީ ދެފަރާތުން ހުރަސްކުރުމަށްޓަކާ އަޅާފަ ހުންނަ ފާލަންތަކެއްގެ ދަށުން. އަޅުގަނޑުމެންގެ މި ދަތުރުގަ މިހާރު ދާ ސަރަހައްދުން ފެންނަން އެހެރީ މި ޝަހަރުގަ ދާދި ފަހުން ހުޅުވި އޮޕެރާ ހައުސް. މިހާރު ދަތުރުކޮށްފަ މިދަނީ މި ގައުމުގެ ޝާހީ އާއިލާ ދަތުރުކުރައްވަން ޚާއްޞަ އުޅަނދެއްގެ ކައިރިން. މި އުޅަނދަށް ދީފައިވާ ނަމަކީ ޑެނަބޯގް. ކޯޕަންހޭގަން ނުވަތަ ކޯޕަންހާގަން އަކީ ގާތްގަނޑަކަށް 2 މިލިއަން މީހުން ދިރިއުޅޭ ޝަހަރެއް. މިއީ ޑެންމާކުގެ އެންމެ ބޮޑު ރަށް، އަދި ވެރިކަން ކުރާ ވެސް ރަށް. މި ރަށް ޑެންމާކުގެ ވެރިރަށް ކަމުގަ ކަނޑައެޅުނީ 15 ވަނަ ޤަރުނުގެ ކުރީކޮޅުގަ. އެއީ ކްރިސްޓިއަން ހަތަރުވަނަގެ ރަސްކަމުގެ ދުވަސްވަރުގަ. ކޯޕަންހޭގަންއަކީ ސަރަހައްދީ ގޮތުން އިޤްތިޞާދީ، ސަޤާފީ، މުވާޞަލާތީ އަދި ސައެންސްގެ ރޮނގުން މަރުކަޒެއްގެ ގޮތުގަ ބަލަން އަންނަ ޝަހަރެއް. ސްކެންޑިނޭވިއާއަށް ނިސްބަތްވާ އެންމެ ބޮޑު އެއާޕޯޓަކީ ވެސް ކޯޕަންހޭގަންގެ އެއާޕޯޓް. މި ޝަހަރަކީ ދުނިޔޭގެ ފެންވަރުގަ ދިރިއުޅުމުގެ ވަސީލަތްތައް އެންމެ ފުރިހަމަ އެއް ޝަހަރު. Und naja, deshalb wurde das Haus zum Brauhaus verändert. Jetzt ist es ein Teil von der Militärmuseum Kopenhagens. So dirty that you can drink it. That's why King Christian IV had promised his employees 10 liters of beer every day instead of water. And the buildings were originally built as the Prinzpalais. Und auf eurer linken Seite könnt ihr jetzt das Nationalmuseum sehen. Das Nationalmuseum ist das alte Prinzenpalais. އަޅުގަނޑުމެން މިހާރު ދަތުރުކޮށްފަ މިދަނީ މި ސަރަހައްދުގަ އޮތް އެންމެ ތިރިން އަޅާފަ އޮތް ފާލަމުގެ ދަށުން. އަޅުގަނޑުމެން ދަތުރުކުރާ އުޅަނދުގަ ތިބެފަ އެކަށީގެން ވާވަރަށް ބޯ ތިރިކޮށް ނުލެވިއްޖެ ނަމަ، މި ފާލަމުގެ ދަށުގަ ބޯ ޖެހުމަކީ ވެސް އެކަށީގެންވާ ކަމެއްކަމުގަ ވަނީ. މި އިމާރާތްތަކަކީ ވަރަށް ރަނގަޅަށް ބަލަހައްޓަމުން ގެންނަ އިމާރާތްތައްކަމުން، މިހާރުވެސް މިތަންތަނަކީ އެކަށީގެންވާ ފެންވަރެއްގަ ހެދިފަހުރި ތަންތަންކަން އެނގޭއިރު، އަދި މިހާރުވެސް ވަރަށް ބޮޑެތި ބޭނުންތަކަށް ބޭނުން ހިފަމުން ގެންދާ އިމާރާތްތަކެއްކަން މައުލޫމާތުން އަޅުގަނޑުމެންނަށް ލިބޭ. މިހާރު ދަތުރުކުރަމުން މިދަނީ ނީހާވަން ނަމަކަށް ކިޔާ ހިސާބުން. ނީހާވަން މި ނަން މާނަ ކުރެވެނީ އާ ބަނދަރުގެ ގޮތުގަ. މި ދަތުރު ކުރަމުން ދާއިރު ވަށާގެން ފެންނަ ތަންތަނުގެ ތާރީޚާ ބެހޭ ގޮތުން ވަރަށް ފުރިހަމަޔަށް މައުލޫމާތު ދެމުން ގެންދޭ. މަޝްހޫރު ލިޔުންތެރިޔާ ހާންސް ކްރިސްޓަން އެންޑަސަން މި ހިސާބުގެ ދެތަނެއްގަ ދިރިއުޅުން ހޭދަކޮށްފައިވެސް ވޭ. އޭނާ އެންމެ ދިގު މުއްދަތެއްގަ ދިރިއުޅުނީ މި ހިސާބުގެ ހުރި އިމާރާތެއްގަ، އެއީ 19 އަހަރު. މި ދިމާލު ވާތްފަރާތުން ފެންނަން އެހެރީ މި ގައުމުގެ ގައުމީ ދާރުލް އާސާރު. މި ސަރަހައްދުގަ އަޅުގަނޑުމެންގެ ވަށާގެން ފެންނަ މިހިރަ އިމާރާތްތަކަކީ ވަރަށް އާސާރީ އަދި ވަރަށް މުހިއްމު ބޭނުންތަކަށް ބޭނުންކޮށްފައިވާ އިމާރާތްތަކެއް ކަމުގަ ވަނީ. އަޅުގަނޑުމެން ކުރަމުން އައި ދަތުރު މިހާރު ނިމުމަކަށް މި އާދެވެނީ. މި ދަތުރުގެ ދިގުމިނަކީ ދޮޅުގަޑިއިރު. ދޮޅުގަޑިއިރުގެ ތެރޭގަ މި ސަރަހައްދުގަ ކުރި ދަތުރުން އަޅުގަނޑުމެންނަށް ކޯޕަންހޭގަނާ ބެހޭ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ. މިއީ އަމާލިއެންބޯގް ގަނޑުވަރު. މި ގަނޑުވަރު މިހުންނަނީ ކޯޕަންހޭގަންގެ އުތުރުން ރަށުގެ މެދުތެރޭގަ. މިހާރު ގިނަ އަދަދަކަށް މީހުން އެއްވެފަ މިއޮތީ ގަނޑުވަރު ހިމާޔަތްކުރާ ސިފައިންގެ ފޯރި ބަދަލުކުރާ މަންޒަރު ބެލުމަށްޓަކާ. މިހާރު ވަދެގެން އެއައީ މިހާތަނަށް ދަންފަޅީގަ ފޯރި މަރަން ތިބި ސިފައިން. މިތަނުގަ ހިމާޔަތަށް ފޯރި މަރަން ތިބެނީ ސިފައިންގެ ތެރެއިން ޚާއްޞަ ކުރެވިފަ އޮންނަ ރޯޔަލް ގާޑޭ ކިޔާ ފަންތީގެ މީހުން. މިހާރު ހިނގާފަ އެދަނީ ކުރިއަށް އޮތް ދަންފަޅީގެ ފޯރި މަރަން ހަވާލުވާންދާ ސިފައިން. މިހާރު އަޅުގަނޑު އައިސް މިވަނީ ކްރޯންބޯގް ކިއްލާގެ ތެރެއަށް. މި ކިއްލާއަކީ މަޝްހޫރު އިނގިރޭސި ބަހުގެ ޝަޚްޞިއްޔަތު ވިލިއަމް ޝެކްސްޕިއަރ ލިޔެފައިވާ ތަމްސީލް ހެމްލެޓްގެ އަސްލު ކަމުގައިވާ އެލްސިނޯ ބިނާކޮށްފައިވާ އަސްލު. އެއްދުވަސްވަރެއްގަ މި ކިއްލާއަކީ ޔޫރަޕްގަ ހުރި ރެނެސޯންސް ޖީލަށް ނިސްބަތްވާ އެންމެ މުހިއްމު ކިއްލާ. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ފްރެޑްރިކްސްބޯގް ގަނޑުވަރު. މިތަނަކީ މިހާރު ޤައުމީ ތާރީޚުގެ ދާރުލް އާސާރު. އެއް ދުވަސްވަރެއްގަ މި ގަނޑުވަރަކީ މުޅި ސްކެންޑިނޭވިއާގަ ހުރި އެންމެ ބޮޑު ރެނެސޯންސް ޒަމާނަށް ނިސްބަތްވާ ގަނޑުވަރު. މި ގަނޑުވަރުގެ އެންމެ ދުވަސްވީ ބައި ބިނާކޮށްފަ ވަނީ 1560 ވަނަ އަހަރު، އެއީ ފްރެޑްރިކް ދެވަނަ ރަސްގެފާނުގެ ދުވަސްވަރު. މި ގަނޑުވަރުގެ ބޮޑުބައެއް އަލުން އިމާރާތްކޮށް، ކުރީގަ ހުރި ތަންތަން މަރާމާތު ކުރުމަށްފަހުގަ މިހާރު އާންމުންނަށް ދައްކާލަން މިތަން ފެންނަ މިހުރި ގޮތަކީ ވަރަށްވެސް ފުރިހަމަ ފެންވަރެއްގާކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ. މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މިތާގަ ބަހައްޓާފަ މިހިރި ކުރެހުންތަކުގެ ތެރެއިން ގިނަ ކުރެހުންތަކަކީ ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ކުރެހުންތެރިން އެއްކޮށް، އެމީހުން މެދުވެރިކޮށް ކުރައްސާފައިވާ ތަކެތި. އަޅުގަނޑު މިހާރު ދަތުރުކުރަމުން މިދަނީ ކޯޕަންހޭގަނުން ކަނޑު ހުރަސްކޮށް އަޅާފައިވާ ވަރަށް ދިގު ފާލަމެއްގެ މަތިން. މި ފާލަމުގެ ދިގުމިނުގަ 25 ކިލޯމީޓަރ ހުންނަ ކަމަށްވޭ. މި ފާލަން އަޅާފަ މިއޮންނަނީ ކޯޕަންހޭގަނުން ކަނޑު ހުރަސްކޮށް ސްވިޑްންގެ ރަށެއް ކަމުގައިވާ މަލްމޯއޭ ކިޔާ ރަށަކަށް. މިއީ މަލްމޯގެ ރަށުތެރެ. މިތަނުން ފެނިވަޑައިގަންނަވަން ތިޔަ ބަހަކީ އަޅުގަނޑު ދަތުރުކުރި ބަސް. މިއީ ވަރަށް ސާފު ތާހިރު ރަށެއް. ކޯޕަންހޭގަންގަ ވަޒީފާ އަދާކުރާ ކިތަންމެ ބަޔަކު މިރަށުގަ ދިރިއުޅެމުންދޭ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މި ރަށުގެ އާސާރީ ސަރަހައްދު. މިތަނުން ފެނިވަޑައިގަންނަވާ ބިނާތަކަކީ ޒަމާންވީ ބިނާތަކެއް. މި ސަރަހައްދަކީ ހޫނު މޫސުމުގެ ތެރޭގަ ވަރަށް ކުޑަކުޑަ ހިނދުކޮޅެއްގަ މޫސުން ބަދަލުވާ ސަރަހައްދެއް. މިހާރު ކުއްލިއަކަށް ވިއްސާރަގަނޑެއް އައިސް ވާރޭ ވެހެމުން މިދަނީ. މިއީ މަލްމޯގަ އޮންނަ ވަރަށް ބޮޑު ޕާކެއް. މި ޕާކްގަ އިހު ޒަމާނުގަ މިތާ ދިރިއުޅެ ގޮސްފައިވާ ބައެއް ޝަޚްޞިއްޔަތުންގެ މަހާނަ ވެސް އެބަހުރި. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވާ ގަސްގަހަކީ އެތައް ސަތޭކަ އަހަރެއް ވެފައިވާ ގަސްގަސް. މި ޕާކަކީ މިތާ ކައިރީގަ ހުރި ކިއްލާޔަކަށް ނިސްބަތްވާ ޕާކެއް. އަދި މިތާގަ މި ބާވަތުގެ ގިނަ އަދަދެއްގެ ގަސްގަސް ހައްދާފަ އެބަހުރި. އަޅުގަނޑު އަނެއްކާވެސް އެނބުރި ކޯޕަންހޭގަނަށް ދިޔުމަށްޓަކާ ދަތުރު މި ފެށީ. ކޯޕަންހޭގަނަކީ ވަރަށް ބިންގަނޑު ތިރި ރަށަކަށް ވާހިނދުގަ މިތާގަ ދިރިއުޅޭ ބައެއްގެ ގާތްގަނޑަކަށް ފަސްބައިކުޅަ އެއްބައި މީހުން ވަޒީފާއަށް ގޮސް ހަދަނީ ބައިސްކަލުގަ. އަޅުގަނޑު މިހާރު މިއައީ މިތާގަ އޮންނަ ނީހާވަނޭ ކިޔާ ސަރަހައްދަށް. މިއީ މިތަނުގަ ވަރަށް މުހިއްމު މުނާސަބަތެއް ފާހަގަކުރާ ދުވަހެއް. ސްކެންޑިނޭވިއާގެ ޤައުމުތަކަށް ހޫނު މޫސުމުގެ މެދަކީ އެއްގޮތަކަށްވެސް އިރު ނޯއްސޭ 24 ގަޑިއިރު. މިތަނަށް ޖަމާވެފައިވާ މީހުންނަކީ މިޑްސަމަ ނައިޓޭ މި މީހުން ކިޔާ މުހިއްމު މުނާސަބަތު ފާހަގަކުރުމަށްޓަކާ ޖަމާވެފައިވާ މީހުން. މިތަނަށް އިރުގެ އަލިކަން ފުރިހަމަޔަށް ލިބިފައި އޮތް ނަމަވެސް، މިއީ ރޭގަނޑުގެ ގާތްގަނޑަކަށް 11 ޖަހާ އެހާކަންހާއިރު.